我哋愛出發日本了，你睇下呢兩個 bag 係裝我哋嘅重機嘅裝備啫。所以我哋稱下睇下，呢入邊有2頂帽、jacket 鞋啊。所以我哋嘅裝備係 heavy duty 嘅。呢度睇下幾多 kg 啊？1、2、3、4、18點幾 kg，OK。所以我哋係可以20 kg 拎寄機艙嘅。所以呢個係拎上飛機嘅 hand carry 嘅 ，maximum 係7 kg，都係啱啱好。我哋睇下，2、3、7 kg 啱啱好。2個人嘅裝備。我哋出國最緊要係安全，仲要最緊要係保姆車。所以如果你哋邊個愛帶老婆去嘅，或者係女朋友去嘅，記得嚟揾我哋。我哋安排呢個 Kita Tour and Travel 同埋響日本嘅係 UB Touring Japan 一間公司合作嘅。I'm Wes with UB Touring Japan, and I'm going to introduce you to the UB Touring head office, relocated to Narita near Narita International Airport in April 2000. UB Touring Japan specializes in Triumph Tiger motorcycle rental and touring all across Japan. This is our head office. 所以我哋兩邊公司合作嘅，所以帶我哋過去日本嗰度岸幣7日6晚 ，OK？ 我補充一下，呢個係考察團嚟啊，所以如果我哋去完日本翻嚟，如果有其他人係需要到出國岸幣嘅，或者非出國岸幣嘅，可以聯絡我哋。我哋將來會有去呢個挪威啊，或者係去西藏，所以我哋去西藏就唔需要45日，我哋飛過去只係用15日時間就搞掂咗，有可能會更平過45日嘅行程，從大馬騎過去西藏。拜拜，敬請留意下一站我哋日本 trip。